นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะទូលព្រះបង្គំខ្ញុំព្រះអង្គសូមលោកកំបងអញ្ជលីនមស្ការគុណកែវទាំង3ដោយសេចក្តីគោរពកាប់នមស្ការវទេរារទេរៈគ្រប់ព្រះអង្គនមស្ការព្រះអង្គគ្រូចម្រើនពរញាតិញោមពុទ្ធបរិស័ទទាំងអស់ដែលបានជឿជួយរួមស្ដាប់ទាំងពេលនេះហើយនិងពេលក្រោយនៅក្នុងរាត្រីនេះនាទីធម្មសាកច្ឆាគឺជានាទីដែលផ្សព្វផ្សាយនៅពធរបស់ព្រះសម្មាសម្ពុទ្ធដូចជាពាក្យថាឬតកតងនឹងបុគ្គលិកឋានដែលនឹងអរធនីមកដើម្បីសម្ដែងចែកជូនញាតិញោមពុទ្ធបរិស័ទទាំងអស់បានស្ដាប់រួមគ្នាដើម្បីនឹងធ្វើការចម្រើននៅសតិចម្រើននៅបញ្ញានៅក្នុងធម៌ដោយតែញាតិញោមពុទ្ធបរិស័ទបានជាច្បាស់ហើយថាសម័យបច្ចុប្បន្ននេះគឺយើងមានលទ្ធភាពក្នុងការស្ដាប់ក្នុងការសិក្សារៀនសូត្រនឹងច្រើនតាមរយៈប្រព័ន្ធការផ្សព្វផ្សាយផ្សេងៗនោះហើយម្យ៉ាងទៀតនៅក្នុងពេលវេលាដែលជួបនៅវិបត្តិប្រសាជំងឺ COVID-19 និងញាតិញោមពុទ្ធបរិស័ទនឹងក៏មាននៅសេចក្តីកង្វល់ខ្វល់ខ្វាយច្រើនអញ្ចឹងទៅអញ្ចឹងទេដូចដែលបានលើកឡើងជាញឹកញាប់ទាំងថាពេលវេលាទាំងអស់ហ្នឹងគឺជាពេលវេលាដែលញាតិញោមពុទ្ធបរិស័ទនឹងអាចបែងចែកយកពេលវេលាហ្នឹងមកដើម្បីស្ដាប់នៅព្រះធម៌ខ្លះទៅហ្នឹងដើម្បីជាការសម្រួលដល់សតិអារម្មណ៍ស្មារតីហ្នឹងឲ្យបានល្អហ្នឹងគឺការដែលយើងយល់សេចក្តីនៅក្នុងព្រះធម៌ហ្នឹងរមែងធ្វើឲ្យចិត្តសន្តានហ្នឹងបាននៅសេចក្តីសុខស្ងប់ម្យ៉ាងដែរហើយក៏ជាការដំណើរជីវិតទៅប្រកបដោយសតិនិងសម្បជញ្ញៈមានការប្រុងប្រៀបប្រុងប្រយ័ត្នបានល្អគឺដោយអំណាចនៃពធហ្នឹងអញ្ចឹងពធហ្នឹងអាស្រ័យលើការស្ដាប់អាស្រ័យលើការសិក្សារៀនសូត្រអញ្ចឹងញាតិញោមពុទ្ធបរិស័ទទាំងអស់ក៏សិក្សាបានច្រើនគឺជាការជំនួយនៅសតិអារម្មណ៍របស់ញាតិញោមបានតាមការសិក្សារបស់យើងហ្នឹងប៉ុន្តែបើសិនជាមានការសិក្សាតិចហ្នឹងក៏ធ្វើឲ្យសតិធ្វើឲ្យសម្បជញ្ញៈហ្នឹងមានការអន្ទុលទៅក្នុងអោខៈគឺអន្លងនៃអវិជ្ជាហ្នឹងចេះតែខ្វល់ខ្វាយចេះតែងឹតងល់ចេះតែមានការរន្ទឹះសង្ស័យអីច្រើនយ៉ាងហ្នឹងគេហៅថាឧទ្ធចៈកុបចៈហ្នឹងហើយក៏មិនដឹងថាជីវិតហ្នឹងវាយ៉ាងម៉េចហ្នឹងដល់ជីវិតមួយថ្ងៃទៅមួយថ្ងៃនឹងតាមធម្មតាចឹងទៅដែលអត់មានគោលការណ៍គោលជីវិតអ្វីដែលជាការច្បាស់លាស់នៅក្នុងជីវិតនឹងហើយរឿងពធហ្នឹងក៏ចាប់មិនបានចាប់មុខរបូតទៅក្រោយចាប់ទៅក្រោយរបូតនៅខាងមុខចឹងដោយសារអីដោយសារតែយើងសិក្សាមកតិចចឹងឯងញាតិញោមពុទ្ធបរិស័ទចូលមកស្ដាប់នឹងក៏ជាការសន្សំនៅសតិនៅបញ្ញាស្មារតីនឹងហើយក៏មានមជ្ឈដ្ឋានខ្លះហ្នឹងមានការរិះគន់អញ្ចឹងដែរទៅតកតនឹងការសំដែងធម៌តកតនឹងការអរតនានៅធម៌យកមកដើម្បីនឹងជាការប្រកាសចែកជូននឹងដែរហ្នឹងហើយមិនថាញាតិញោមដែលមានប្រសងក៏មានការរិះគន់យ៉ាងដែរអញ្ចឹងអ្វីដែលជាពធហ្នឹងញាតិញោមបុណ្យបូសាទស្ដាប់ទៅហ្នឹងស្ដាប់ទៅដោយយើងចិត្តទុកដាក់នឹងបានប្រយោជន៍ហើយប៉ុន្តែបើយើងរិះគន់បើយើងជាចិត្តអកុសលនឹងអត់កើតប្រយោជន៍ទេហ្នឹងហើយបទធម៌ទៅបីជាតិក្តីច្រើនក្តីញាតិញោមពុទ្ធបរិស័ទស្ដាប់ទៅគឺជាការសន្សំនៅបរិស័យហ្នឹងអញ្ចឹងកុំបីប្រមាថនៅក្នុងការស្ដាប់បទធម៌ហើយកុំបីប្រមាថនៅក្នុងការចម្រើននៅបញ្ញារបស់ខ្លួនពីព្រោះកាលណាដែលយើងប្រមាថនឹងចាំទុកថាយើងបន្តបង្អាប់ខ្លួនឯងមើលងាយខ្លួនឯងហើយមិនលើកតម្លៃខ្លួនឯងហ្នឹងហើយ
นังแตงประซองแตงบัพเพเจตนังจังคือจิกาเตะมวยดำใบอ้อยหิญโยปตบรสัตนังโยเตอร์ปนัดพิจารณาให้นังประพฤติปฏิบัติคือนังการตั้งประโยชน์นั่งไงโปรแกรมวิธีมวยมวยนั่งคือประพฤติดำใบนังประโยชน์ใบอัญญโยปตบรสัตบัญเจ็บบานปุถอจิตบานเออสาระสำคัญในครองพระพุทธศาสนานั่งนั่งคือโยจตุดาสุลาภโดยละเตือนนังบานประโยชน์ใหญ่ไอ้ในครั้งแค่นี้ได้บอกครูบาลรัตนีแต่ตรงหนึ่งปกิยธาได้ประเมินเพียบองทงตราสมได้บรมหนึ่งภิกขุเทวตอดหนึ่งจิกาปราวดอลภิกขุได้โจตกราบตูประเมินเพียบอัมพีปัญหาเซมเซนกาลานุขนงกรงฤกษ์เกลื่อนแต่ตรงหนึ่งเทวตอดได้บานสมปตกาสาวพอไอ้เสียสมปตดาวนัดจังเตอร์ไอ้ดาวสมญาอินเกสมญาญาณโยมปตโพสัตจังเตอร์ญาณโยมปตโพสัตได้เจอสมาดเถกอดก็ทุกการริกวนถ้ามันซ้อมบ่าวไปโคเทวตอได้จะไปโกลตรุกเซลดิฉันปราปราศสมปตจีวรกลัวแต่ดอลนาคาปราปราระบอบพระอริยบุคคลโดยเจียพระอาเกะศีลาบดีพระสระบทจะดามนั่งจะบองครูบานประรุปธาเต้าสมปวดนั่งหาได้บานอยู่สามกูแต่ยมพ่อเนี่ยมีสอนแม่เป็นคนทว่าจังในเรื่องนั่งวิจารณ์สัจทว่าในขนมสิกได้ปัดระบาดชีวิตนั่งไปประธาการนาได้ระบาดละอเวียกูนั่งระบาดละอนั่งไงจะกูนั่งคณีนั่งจีละคณะทอมมาเจียดประพฤติโดยเจียเอาไว้ไว้ได้ยังต้องออกคณิบาลเจริญนั่งคือวิญจังโดยเจียยังเมื่อท่าเมดักนอมนักร้องประเทศได้ล้อมวยนั่งประเจียจวนต้องออกตรกาเมดักนอมได้ล้อตรกาเมดักนอมได้เมียนคุณทั่วนั่งคือสามกวนนั่งดักนอมประเทศนั่งประเทศล้อนั่งประเทศอ้อประเทศอาชาริยะปัญไตประสันเจียประเทศอ้อให้เมียนบกวลได้อาสมัติเพียบมันสามกลัวมันเมียนกุลธรรมกรุบกรองหมอดักนอมนั่งเวียเมียนการีกุลปีมาจะทานเสียง่ายเพราะมันซ้อมแต่ต้องนักสัจธรรมสัจเพียบนั่งจังที่สิ่งใดในอย่างนั้นคือการได้บกวลกับใบตรวจตรงนั่งสมปวดก็ได้หรือก็บอกว่าได้สนะนั่งแต่ทอมตนมขบัวยังแต่ทอมตนมขบัวนั่งไว้กลัวดาวบอกว่าได้เมียนคนทว่าเมียนคนตำไลเมียนมกมอดเมียนเกย์ชโมเกติโยลอ่อนเราสังกุมสนะนั่งก็มันแต่บอกว่าได้เมียนอัศลทว่านักน้องคล้วนอดเมียนสุจีวทว่าอดเมียนมนุษย์สุทว่าเจ้ามนุษย์กายสหาเวทศนาเนื้อเตะสมบัยบิลาทมเทียงเวียมันซ้อมรุมเตะมันซ้อมรุมเตะให้บาสันจีเนื้อก็เมียนการริกวนอันปีนาดตีอย่างนั้นตำแหน่งการเงี้ยก็โดยเคลียร์เลยบาสันจีตำแหน่งนั้นเวียขั้วขั้วเวลอกับปณิธานบกวลและเถื่อการนั้นเวียอดเมียนกุลทว่ามันจังว่ามันซ้อมกลัวนั่งทัดนักนองตำแหน่งนั่นเตะนั่นก็จะละขณะตูเตอร์ไปโปรตำในล้อเวสัมกัวดอมนุล้อตัวในตีล้อเวสัมกัวดอมนุล้อจังสมปวดล้อนุสัมกัวดอมบุกโกลเดเมนสกดายล้อคือชาลนะเวสัมกัวจังก็จะละขณะเดลสัมสลบหนึ่งคืนล้อนั่นคือกัวหนึ่งล้ออักระบุกัวหนึ่งอักระจังนั่นโดยจะไปโคเตวตอดนั่นก็จะบุกโกลเดลជាបាបជនជាបកលពៀលបាននិយាយចំទៅនៅក្នុងសេចក្តីនេះយ៉ាងណាគឺព្រះបាទអាចិត្តសត្រូវនឹងអន្តរាយគុណធម៌ខ្លួនដោយសារប្រទេវតតអាចិត្តសត្រូវនឹងគាត់ធ្វើបុណ្យកុសលមកនឹងបានជាឧបនិស័យសម្រាប់ជាសោតាដែរបានដល់ពេលគប់ជាមួយនឹងទេវតតដែលជាបាបជនទៅធ្វើនៅពេទុឃាតសម្រាប់បៃតានឹងអស់នៅរឹសទៅអស់នៅរឹសនៃកុសលនឹងស្ដាប់ធម៌បានដល់សម្សទ្ធានៅក្នុងព្រះសាសនាអត់បានសម្រាប់មគ្គផលទេ
ภาษากาคบนะบาปมันจังเทวตานั้นคือจิมันหัวกรอกจิมันดูได้อดเมียนคุณทว่าเมียนสลทว่าอ่อเตจังเมียนในธามันสมกูนกาปราปราณสมบทกาสาวะนั้นให้มันแม่นแต่ปัจจุบันนั้นอันดัตตะกาก็ลองมาหอยนั้นเทวตานั้นก็บานตะลุจจิปอร์บาไปประปัจจัยกับปดนั้นหมอกตันดอบคลัวนั้นก็ใบตะกบาลก็โกรบปลาจัดนั้นใบนั้นมันนองเพื่อนปานาเดบาทนั้นสำหรับในตำไรนั่งออกจีจราหนึ่งจังอดเมียนซลจังกัวโยสมปวดและเมียนตำไรสำหรับพระอริยะมาปล่าอย่างจังคือเมียนได้ทาสกดีละอ้อกัวนั่งมนุลอ้อระบอละอ้อกัวนั่งมนุลอ้อนี่คือจีละขณะตูเตอร์ได้เยื่อต่อเนื้ออาจจะตูบานให้ในขนมเบเกียธานั่นคือจะเบเกียธาได้ไปรั่วเมียนอัตนาละอ้อนะแต่เมื่อเพียบองตราสุดใดนั่นคือถ้าโยปกโลริบกวลนาอันนึกกะสาวะเนตเดเมียนกันเลยโดยเจียตกอำจอดได้เหมือนตอนกำจัดหอยอะเปตาวเนตได้เมียนสิกได้ประจ่าหอยแต่แม่สัจเจเนตอัมปีแต่แม่หนึ่งสัจจะปริเตเฮสเตหนึ่งเสียดันดอบวัดทางเนสมปวดกาสาวังได้เจียสมบทกาสาวะสาวปกโลริบกัวนุเนะอะระหะเตะรมัยมันสมกัวกาสาวังเนื้อสมบทกาสาวะนุเตนังองตาสมได้นังปิรัวเกียธานังนังมาเกียธาข้างดาวไอเกียธาข้างจงนังปรองตรงตาสมได้ท่าจะจำนายไอโยปกโลริบกัวนาวันตะกะสาวสะอันนั้นก็หาทากัดนวิพัฒน์อภิปรายท่าเจวิเศษณะรบโยนปรายท่านเนี่ยได้เป็นกิเลสโดยเจตตกอมจอดได้กำจัดหอยโสสมาเหตเตาเจเนี่ยตั้งม่อมรอหอยใส่เลโสในขนมสลต่างหลายอุเปเตาเจเนี่ยโจตดอลเตะแม่สัจเจเนี่ยดอยเตะแม่หนึ่งสัจจะสาวปกโลริบกวลนุเวไออะระหะเตรมเณรสมกัวกาสาวังนึ่งกรองในจิปโปนึ่งกรองในสมปตกาสาวะนั่นคือปีรัวเกียรติปีเกียรติธานังพระองค์ตรงตราสมใดจังเมนในตุลมตุลีให้สักใดนี้อายปราบานแตงขอหนังบาปจิตนั่นจังในเยธาบกวลและสิริสมปตเสลี่ยดันดับเนื้อสมปวดก็ได้เนื้อสบองก็ได้จีโปก็ได้นั่งได้สะอาดได้ปนัดนั่งมันก็ใบสะอาดนั่งปนัดจีโปแต่สมเหลี่ยมเปียสมปวดจีโปสบองเนื้อขังกราวเลยก็ปนแต่ก็ใบสะอาดเนื้อขังขนมแดงมนุษย์ยังก็อย่างจังเลยมนุษย์ตูเตยยันยมปวดบริษัทนั่งคือการสะอาดนั่นคือวิสอาดตั้งกู้ก็ใบสะอาดตั้งกู้ดับประเดมเบนเพียบองตรงตาสมใดนั่นยึดโยมปนบริษัทปินัดปิจารณาเมื่อยึดโยมปนบริษัทคลาก็อดเคลียสิมเลียบมเปะนั่งสะอาดอมอย่างนั่งตาแบบไปนี่ขมายเยอะสะอาดอมอย่างเมื่อตึกเคยโดยเจียกู้เจียทลาอย่างเตยนั่นไงเมียนอัปไรเมียนตุลสาวไปทอดรูปตกอย่างเตอร์สาวท่าสิริสเวสอาสอมส่วนอย่างเตอร์กับปัญหาแบบยังเมื่อในขนมเบเกียธานี่เป็นเมียนเพียบองตราสมใดนี่คือเมียนในท่าบกโก้และสะอาดเป็นประกอบนะคือกับใบสะอาดแต่กับขนมแต่กับกราบบานไปสอมกู้จังเต้บาสันจะยังเมียนสมเลี่ยมแปะล้อสมเลี่ยมแปะตามแบบไปในว่าบทว่าขมาไอจังยันยมปุณบสัตถังอ๋อกับใบสะอาดในขนมได้พระองค์ตรัสสมใดท้าอเปเตานั่นเป็นในทับเตอร์ประจ่าหอยนั่งอเปเตานั่นเป็นในประจ่าไอ้เก๋ประจ่าหนุ่มสาวนั่งอประจ่าหนุ่มสาวนั่งให้บาบิโคคือประจ่าหนุ่มจัตุปาริสุทธิ์สาวสาวบาบิโคบุญนั่งก็เมียนปาติมาอุสังระสาวอันตรีสังระสาวปัจจยะสันนิสัตถ์สาวให้นั่งอาชีวะปาริสุทธิ์สาวนั่งไอ้จำนายยันโยมก็จังได้ยันโยมเมียนสุมเลี่ยมเปล่าอ้อกับปันได้ควาสัลพรามนั่งค
ว่าสาวผมใบนั่งก็มันตอนสะอาดได้นั่งในครองเกียร์ทานั่งแม่ได้ทาไปรัวนั่งคือไปรัวตอนนั่งไปรัวตอนทาสมบูรณ์อุปแยยังรอนั่งบัสันจะบานเอาสาวโจทามติดนั่งจะตกทาจีการอ้อบัสาวนั่งเกียร์ทานั่งไปรัวจังยินยอมปดบริษัทก็โยตุศักษาต้องออกเนื้อตัวก็ไว้ได้สำคัญนะครับน้องพระพุทธศาสนานั่นคืออาศัยในเรื่องคุณธรรมสุลธรรมได้เชี่ยละขณะเดบสาวให้พระธรรมสามปุตนองตรงศึกษาในบุคคลดำเนินสั่งบุคคลดำเนินสมาปฏิบัตินะบุคคลดำเนินเตะแม่นะเตะแม่นั่นคือการบกหัดต้นสัจจะนั่นคือเชี่ยประการในสัจเพียบประการในการบกหัดกลุ่นครอบสังกัดในกิเลสทั้งหลายมันเรียกแก่โตสะโมหะอิจิดามนั่งกิจการสาวสาวบับระสมาสามปุตนั่งจังบับบุกวนปราชญ์ในสัลปราชญ์ในเตมะปราชญ์ในสัจจะให้ก็มันกวนในปราสมปุตได้ล้ออย่างเต็มนั่งกิบานแตงกวนบับประจิตศึกษารวมเครือตัวทายึงเมียนสมเลี่ยมเปะล้อสอมส่วนห้อยยินยมพุทธบริษัทตายคลวนเปิดปรึกตัวกาตายคลวนนับเปิดเมียนปิธีโจรวมปิธีมงคลกาหรือก็โจรวมนครกรรมปิธีบนในเซิงเซิงตายคลวนสะอาดสอมอย่างเถิดจึงนับเปิดยินยมฉลองกับเจาะมือนั่งกับใบกระอ่อยบานเจริญเชียงนฤติเตียธาบัสันเจอธรรมะอันเมื่อเต้าดูเจรูปเรียงแต่งครัวนั้นซ้อมส่วนจังกะหมกหมอดสะอาดเลือดมันเปียกสะอาดนั่นไงสอบสะอาดยังแต่งครัวสะอาดจังเต้าปัญแต่ยันโยมกับใบกระตุ้ดเทาบัสันเจอธรรมะอันเมียนสารเทียดอันนั้นสะอาดตามเปรอะเปรอะท่าสะอาดนั่นก็สะอาดจังซ้อมกลัวนั่นเลือดมันเปียกเดาธรรมะอันสิ่งนั่นไงกับปัญธาบัสธรรมะอันอัดเมียนสารเตอันนั้นวิอัสอาตามเปรียธาเตอัสอาตามปทวาเดเจ้าสิ่งใดนี้คืออบรมเตียงบาปเจ็ดนั่งก็หัวนั่งคือออยพินัดไปเจรนาธารอลเปรียงเสียเปรอลเปรียงปราบปรานุสมบูรณ์กาสาวะหรือปราบปรานุข่าวอาวเอฟเซนเซนได้ยินยมบทโพสัตเสียเปรนั่งก็ไปกัดไอ้ดอลเจ้าจนนั่งเตอร์ก็ท่าคือเป็นสมาสัมปทาองทรงสุสาวนั่งตั้งปีนั่งบางสะอาดตั้งปีนั่งคือเชี่ยละขณะในบุคคลได้ยี่บุคคลรับสาวนั่งน้องโลกจังสุดใดในยังนะประเกณฑ์องครูปนังจอดนำใบกับออยเปรียวเรือนั่งแหวนเปย์ให้ยินยมถ้าไอสระบานไอประธานยินยมปทบสาวชงเอาไอก็ไอสะสัวเมาแล้วน้องกรรมทีนั่งกรรมการอาภาเพียวตั้งปีองนั่งประกาศบ่อสลายใจจวนหยุดโยมปุตบ่อสานตามหลัดเพียบได้บ่อสลายเดือบานหนึ่งนำไปจะไปย่อยดอกกาจำรานนองพุทธศาสนาให้ก็เชี่ยทอมเตียนนั่นแต่ตัวหนึ่งเลียบในกาลาหนึ่งมันเหมือนกาลาโดยสาการเตรียมเตี๋ยกาลาโดยไอ้นั่นมันเหมือนเจ้ากรรมโหดบ่อเตี๋ยวตอนเตี๋ยเอาไว้ได้เจ้ากรรมโหดนั่นคือเตี๋ยวตอนอันเหมือนสั่งอาจมันคนอันทวารนองคล้วนแล้วก็จะกับหอบไอ้บัตรธรรมเมื่อแต่ยึดโยมปนบ่าวสัตว์นั่งกอดก็มาบานจอดประกันแต่โตนกาได้ก็ลูกเธอในสนาบานเมาได้แต่ได้ยึดโยมจอดประกันนั่งก็จอดประกันในโลกนั่งมันเมียนการสมรวมในอันตรีมันเมียนการสมรวมในสัลให้โลกก็เจียบกัวได้จะบกจะบอลจะมันยึดโยมปนบ่าวสัตว์นั่งมันเมียนและขณะสมบัติจะรักจะสมณะซอไอ้เนี่ยสโลกเนี่ยภูมินั่งกอดเคยยังพอโดยแต่บานเลิกดังพิฆาตดามบทเทวตอดนั่งคือยบกัวได้โยจัดหยัดโยมยันเตอร์ก็ตาโดยซาธาเดเปได้หยัดโยมกอดดามพกาดามเอนั่งคือมีนกาช่วยดามช่วยเอยังเวมันสอมรุมนั่งสมณะเพศยังนั่นมันเตะโตนั่งทาโลกปราณเนสนาบานเมาได้บางคนได้ในเย่นั่นก็เตะโตนั่งคนทว่าโลกมันมันซ้อมนั่งตัวนั่งมองเมื่อเคยที่ชีวิตประจำหายบาโลกนั่นมันได้เกิดไปเรื่องเซลมันได้เกิดไปเรื่องทว่าบองมาไงนั่งดาวตะเกียกอหยัดโยมตอนนั้นนะความตรอดตอนตะคางนองดำไอหยัดโยมจะเปล่าอะไรบกวลดับเชียมริกวนนั่งดำไปโลกกายแปรโลกก็มันควาลท่านั่นก็จะเติมมากกว่า
ปัตตานะนาได้เลือกเชิงโลกนั้นโลกก็สากอดอย่างตัวยันยมปนบสัตให้คือเชี่ยไม่ชาติเถิดกลุ่นไอ้ก็ไม่ชาติเถิดยันยมปนบสัตได้เป็นปัญญาเนื้อต้นซอยนั้นก็บานกบโรคมวยโลกทั้งบานดอนสุดใดแบบนี้อย่างตัวนั้นคือสุดใดนี้มันได้ท่ามันจอดประกันเดือดเรียบเดือดกาลาโดยนานาประกันได้มันบานปราณในสนามเด็กกับปนัตตาแต่จอดประกันนั่นคือมันซ้อมกลัวนั่งกลัวนั่งทว่าในโลกกลัวบ้านอะไรบ้างนั่งยินยอมกอดกรอนแต่ตัวกาเรียกวนนักน้องปัจจุบันนั่งตัวบ่าวบอกกลัวแต่มันเมียนนั่งก็ได้สำรวมก็คือการนันเตียนปัจจุบันนั่งก็เกณฑ์นันเตียนปัจจัยบ่าวบอกกลัวได้เมียนซาลเมียนก็ได้สำรวมให้ปราบบ่าวได้ซ้อมกลัวคือมันเป็นการเตรียมเป็นอะไรตัวนั่นก็ตัวปัจจุบันไอ้มวยเทียบบ้านในเยี่ยมปีปัทธานั่นคืออัตเมียนตมราอุตีอัตเมียนตมราอุธาไปเข้าซองได้เมียนคนอัตธานั่นก็ไปปานสมปตได้ภาษาบ้านสมเด็จแปดได้ภาษาในครั้งนี้อัตเมียนเนี่ยไปปลัวสมราบแต่อะไรบกโกนั่งเพจานโลกคือเกี่ยสันตาวสะบกโกได้เมียนในการสันดาวสุดดอกพวงให้ยึดเปรียบกุลนั่นเปรียบกุลเป็นตันหาในของเรื่องนั่งเตะปณิธานนี้เวียจิกาติดเตียนนันเตียไปยึดโยมนั่งไงแต่ถ้าบ้านสมบูรณ์เวียมันกลัวนั่นคือโต้ของน้องไปจะบ่อนนั่นโต้คือเนี่ยเราตีรีกวนนั่งให้รีกวนนั่งมันรีกวนแต่บกุลทำมาได้นะสมัยแต่เปรียบสมาสมบูรณ์ก็ปองรีกวนอันนั้นการนั่นได้ปองรีกวนให้คือมนุษย์ได้ได้จะบกัวได้ปราการอะไรกาอะไรแต่การกาได้บทาเปรียติเตียนนั่นน้องนั่งบทาพระองค์ติเตียนใบกายพระนั่งเนื้อเมียนกะหลุดลวดบานขนมทอเป็นไหนปัตย์โดยเตอร์ตอนนั่งอัดหลุดลวดได้ทอเป็นไหนนั่งคือได้ทมาแบบเรารถได้ผ่านได้สโลปตรอตรงเหมือนบานนั่งจังมันได้ท่าคือการติเตียนเตอร์ตอนนั่งไฟจะบอลนั่งเราโหดเราได้ชีวิตจงกรอยบ่โลกโจนขนมผ่านได้น้องก็โตในครั้งปัจจุบันแบบปนัมเป็นโตในซาปอนนี่แบบโตในซาคนทว่าบาลูกอดเมียนต่างๆไปดาวมองอันเช่นลูกบ้านไอ้ก็คือติดเตียนนะนั่นคือโตนะมองโตในครั้งปัจจุบันนะปัจจัยสำหรับปองได้เชียร์ไปเลยบกโกนลูกอันเป็นเตากายเรื่องนั้นนี่บาลูกเป็นเต็มเตียเพราะนะปัจจัยก่อนท่าบัดสนในลูกบ้านเปล่านั่งยึดโยมก็อดในเตียลูกเลยก็เชียร์อันนี้ซองบาลูกก็จะซาลูกท้าซ้อมรู้ไหมอันนั้นก็ลูกจะซาไว้ยังเป็นโตเลยนะประเคนตอนครูนั่งNah.